ทายสบายดีเนาะ พบกับเอฟซีทุกคน วันนี้เฮาก็ออกมาหาเลาะซื้อกับข้าวแล้วพี่น้อง สินค้าเมืองเฮางานนี่แหละ มันไปเบิ่งกันเลยพี่น้องว่าเฮาจะได้หยังแด่วันนี้ ซื้อกับข้าวพี่น้อง ซื้อของเพิ่นมาจากบ้านนอกมาใส่เมืองนั่นเลยพี่น้อง มีแต่เสียง เออ ใส่ย่างไปเลยพี่น้อง เดี๋ยวเราจะไปซื้อกับข้าวนำพ่อค้าพี่น้อง ภาพก็จะสั้นหน่อยเด้อพี่น้อง เอ้ย ก็มันบ่ได้ถ่ายไม้ถึงสั้นเนาะ ก็สาวเราอยู่ที่มันสั้นนี่เนาะ มันสั้นพี่น้อง เป็นไรกวนพี่น้อง มันสั้นเกิน เสียงยาก แล้วอันนี้คือเป็นเซเว่น เพิ่นเอามาซื้อของกินแต่ละมื้อ คนตลาดนะ เหมือนเดิมครับพี่ ใช่ นี่พี่น้อง หลังจากที่ว่าซื้ออาหารของกินเนาะ แล้วเนี่ยผมกินข้าวเตรียมจ่อว่าไว้กินตอนเที่ยงแล้วก็ตอนเช้าพี่น้อง ซื้อมาเตรียมแซ่บพอเลย ห่อละ 25 บาทพี่น้อง